އެންމެ ފުރަތަމަ އިންސްޓްރަކްޓަރ ހަދައިގެން އަނެއް ރިސޯޓް ދާއިރާއިން ނިކުތީ މީގެ ގާތްގަނޑަކަށް 23، 24 އިޔާސް ވަރު ކުރިން. ނިކުތްއިރަކު އަސްލު އެއްވެސް އަންހެނެއް ނޫޅޭ ދާއިރާއަކު. ދެން އެހެންވެ ފުރަތަމަ ނިކުމެފަ ކުޑަކޮށް އުނދަގޫވެސް ވި. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން ހަމަ ފިރިހެނުންނާ އެއްވަރަކަށް މަސައްކަތުގަ ހިފަހައްޓާލެވޭތޯ. މިސާލަކަށް އަނެއް ކޮންމެ ދުވަހަކު މި ފުޅި އެއްޗިހި އުފުލުން، ފުދޭވަރަކަށް ބަރުވާނެ އެ ފުޅި ވެސް. ފިރިހެނަކު އުފުލާ ފުޅިއަކަށް ވަރަށް މަސައްކަތް ކުރިން ހަމަ އެމީހުންނާ އެއްވަރަށް އެ މަސައްކަތުގަ އެއްވަރަށް ހިއްސާ ކުރެވޭތޯ. ފުޅިއެއް އުފުލިއްޔާ ހަމަ ފުޅިއެއް ވެސް އުފުލިން. ހަމަ އަންހެނުންގެ އަދަދު އަސްލު އިތުރު ކުރުމުގެ މަގްސަދުގަ މިކޮޅު އަޅުގަނޑު ވިލިމާލޭގެ ޑައިވް ސެންޓަރެއް ހުޅުވި މޫދުބުޅާ ޑައިވް ސެންޓަރގެ ނަމުގަ. ދެން ވަރަށް އުފާވޭ އެންމެ އަހަރެއްގެ ތެރޭގަ ވެސް އަންހެން ކުދިންގެ އަދަދު ހަމަ ވަރަށް ބޮޑަށް އިތުރުވެއްޖެ. ވަރަށް ރަނގަޅު މިސާލެއް ކަންނޭނގެ އަޅުގަނޑުމެން މިހާރު ހުކުރު ދުވަހު ކްލަބް ޑައިވަށް ދާއިރުގަ އަނެއް ގިނަ ވާނީ ހަމަ ދިވެހި އަންހެން ކުދިން ޑައިވިން ދޯނީގަ. އެއީ ދެން ވަރަށް އުފާވާ މަންޒަރެއް ބަލާލަން މިހާރު. އެންމެ އުފާވި އެއްކަމަކީ މި އިންޑަސްޓްރީގަ އުޅޭ ހަމަ ލީޑްކޮށް އުޅޭ ބައެއް ޑައިވަރސުންނާ ގުޅިގެން އަނެއް އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ހުށައެޅިން ޑައިވިން އެމްކިއުއޭގަ އެކްރެޑިޓް ކުރަން ކޮލިފިކޭޝަނެއް ގޮތުގަ ބަލައިގަންނަން. ދެން ވަރަށް އުފާވޭ މިހާރު އޭތި ބަލައިގެންފި. ބަލައިގެންފަ 2050 ސްކޮލަޝިޕް އިއުލާން ކުރިއިރުގަ ޑައިވިން އިނީ ހިމެނިފަ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ ޑައިވިން އިންޑަސްޓްރީއަށް އަދި ރާއްޖޭގެ ދިވެހި ކުދިންނަށް ހުޅުވުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް. އޭގެ މާނަޔަކީ އޭނަ ރަށުގަ ހުރެގެން ވެސް ޑައިވް ކޯސް ހެދިދާނެ. މި ޑައިވިންގެ ދާއިރާގަ ލިބުނު އެންމެ ބޮޑު އެއް އެޗީވްމަންޓަކީ ޕެޑީ ކޯސް ޑައިރެކްޓަރ ލެވެލް ކަންނޭނގެ. އެއީ ވަރަށް ގިނަ ދުވަހުގެ އުއްމީދެއް. މިދިޔަ އަހަރު ސެޕްޓެމްބަރ މަހު އަދި މި ދެވުނީ ކޯސް ޑައިރެކްޓަރ. ކުރިން އަސްލުގަ ވަރަށް ދާން މަސައްކަތް ކުރިން، އެކަމަކު ފައިނޭންޝަލީ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ކަމެއް. އެހެންވެ ހަމަ ލަސްކުރަމުން ލަސްކުރަމުން ދަމުން ދަމުން ދެން އެންމެ ފަހުން މިދިޔަ އަހަރު ހަމަ ހިތަށް އެރި ހުރިހާ ސޭވިންސެއް ހަމަ ހިފައިގެން ދާނީއޭ، ގޮސް ހަދާނީއޭ. އެހާ ދުވަހު ގިނަ ދުވަހު ކުރި އުއްމީދެއް ވީމަ އޭތި ފުރިހަމަ ކުރުމަށް. ދެން ވަރަށް އުފާވޭ އޭތި ލިބުނީމަ. އެއީ އަނެއްހެން ވަރަށް ޔުނީކް ލެވެލްއެއް އެއީ. ފަސޭހައިން ލިބޭނެ ލެވެލްއެއް ނޫން. މުޅި ރީޖަނުން ސިލެކްޓް ކުރާ ވަކި މީހަކަށް ލިބޭ ފުރުސަތެއް. އެހެންވީމަ ވަރަށް އުފާވި އަންހެނަކަށް ވެ ހުރެ އެވަރު މަގާމަކަށް ދެވުނީމަ. އެއްގޮތަކަށް ވެސް އަންހެނަކަށް ވީމަ ތިމަންނަ މިވެނި ވަޒީފާއެއް އަދާ ނުކުރެވޭނެ ރިސޯޓަކު އެ ވިސްނުން ދޫކޮށްލުން ރަނގަޅު ކަންނޭނގެ. ކޮންމެ ދާއިރާއެއް ވެސް ހަމަ އެކްސްޕްލޯ ކުރެވިދާނެ، ވަދެވިދާނެ، ކޮންމެ ކަމެއް ވެސް ކުރެވިދާނެ.